yeah. 모두가 너에게 요구하는 것은 진짜 많아. 공부하러 학교 가는데 귀찮은 화장, 하이힐스, 성적 관리 또 뭐 토익 점수. 네 지성에 대해 관심을 가진 놈이 없고 부모님도 그래 대충 시집 가자 girl. 아저씨긴 한데 칙책 좋은 총각 만났어. 예쁘지 않으면 숙녀 취급받기 힘든 사회. 찌질이들은 왜 여자들이 성형 아니? 참 그냥 기가 차 머리 안에선 쥐가 나. 절대 포기는 싫잖아. 오늘까지 매일 피워 살을 다 깎아가면 너의 자존감을 건설했으니 여태껏 고생한 게 결국엔 시꺼먼 엔딩으로 끝나는 건 당연히 싫지. 그게 뭐냐고. 현실과 타협해서 준비 안 된 젊은 엄마로 꼭 같던 날들을 다 마감하는 것. 내가 여자였어도 그런 계약은 안 할걸. Listen. 이고 안 풀릴 때 울고 싶을 때는 울어도 돼. 또 모든 게 미워버릴 때 화내고 싶으면 넌 내도 돼. 이해해 나는 널. 그래 지금 얘기해봐다 모든 걸 들어줄 테니까 oh everything's gonna be alright. 웃고 싶을 때는 아무리 나쁜 연애 경험을 했어도 너는 다시 또 사랑에 빠지고 때로는 몇 번 더 다치고 아무리 똑똑하다고 스스로 생각해도 좋은 남자란 게 뭔지 절대 불가능한 애도 자신감 많고 능력 좋은 남자를 만났더니 그 매력을 가지고